మనందరికీ తెలుసు, జలుబు చేయటం అనేది మామూలు సరదా విషయం కాదు. ఒక వ్యక్తికి ముక్కు కారడం, కళ్ళ వెంబడి నీళ్లు, జ్వరం వచ్చిన ఫీలింగ్, అదంతా తలుచుకుంటే ఒకలాంటి చాలు. వీటినన్నింటినీ నివారించడానికి కొన్ని న్యాచురల్, సింపుల్ అండ్ ఈజీ మార్గాలు. అవి ఇన్స్టెంట్ రిలీఫ్ని ఇస్తాయి. వీటిని ఈ వీడియో ద్వారా మీకు అందిస్తుంది సుసి ట్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి. అంతేకాదు, ఈ ఛానల్ నుండి వచ్చే మరిన్ని యూస్ఫుల్ అప్డేట్స్ మీరు ముందుగా తెలుసుకునేందుకు బెల్ ఐకాన్ ప్రెస్ చేయండి. ఈ వీడియోను మీ ఫ్రెండ్స్కి కూడా షేర్ చేసి వారిని కూడా ఆరోగ్యవంతులు చేయండి. దీంతో పాటు మీకు లైఫ్ లాంగ్ ఉపయోగపడే వెయిట్ లాస్ టెక్నిక్స్ గల ఈ బుక్ ఫ్రీ గిఫ్ట్గా కావాలంటే కామెంట్ సెక్షన్లో మీ మెయిల్ ఐడి ఎంటర్ చేయండి. ఛానల్ సబ్స్క్రైబ్ చేసి మెయిల్ ఐడి ఎంటర్ చేసిన ప్రతి ఒక్కరికి ఈ బుక్ మెయిల్ చేయబడుతుంది. లెట్స్ గెట్ ఇన్ టు టాపిక్. సింపుల్, ఈజీ హోమ్ రెమెడీస్ ఎలా చేయాలో తెలుసుకునే ముందు అసలు మీరు ఎలా దీనికి గురయ్యారో, ఎఫెక్ట్ అయ్యారో, మీకు జలుబు ఎందుకు చేసింది, దగ్గు ఎందుకు, ఎలా వచ్చింది, ఎందుకు, ఏమిటి, ఎలా, ఈ 3 క్వశ్చన్స్కే మీరు ఆన్సర్ కనుక్కోవాలి. అప్పుడు మీ సమస్యకి సరైన పరిష్కారం దొరుకుతుంది. వీడియో చివరి వరకు చూడండి. ఈ వీడియో చివరిలో 5 సింపుల్, ఈజీ హోమ్ రెమెడీస్ ఎలా చేయాలో వివరించాను. మనం తెలుసో తెలియకో కొన్ని తప్పులు చేస్తుంటాం, అందుకే జలుబు, దగ్గు వస్తాయి. వీటిలో మనం సాధారణంగా చేసే అతిపెద్ద తప్పు ఫ్యాన్ కింద కూర్చోవడం. మనం ఎప్పుడూ ఫ్యాన్తో పుట్టినట్టే ఫ్యాన్ కింద ఉంటాం. మన తల మీద ఫ్యాన్ ఫాస్ట్గా తిరుగుతూనే ఉంటుంది. దీనివల్ల మన తల భాగం చల్లగా మారి ముక్కు, గొంతు భాగాల్లో డిస్టర్బెన్స్ జరిగి ముక్కు దిబ్బడ, ముక్కు నుండి నీరు కారడం, గొంతు నొప్పి, కళ్ళ నుండి నీరు కారడం స్టార్ట్ అవుతాయి. మీరు ఖచ్చితంగా ఫ్యాన్ కింద సరిగ్గా మన నెత్తి మీద ఫ్యాన్ వచ్చేలా కూర్చోవడం తగ్గించండి. ఫ్యాన్ యూజ్ చేయండి, కానీ స్లోలో పెట్టి యూజ్ చేయండి. రూమ్ నిండా చల్లగా ప్రాపర్ వెంటిలేషన్తో ఉండాలి. మీరు పడుకున్నప్పుడు ఫ్యాన్ ఆన్ చేసుంటే అది మరింత ప్రమాదకరం. మీ తలపైన, చెవులు కూడా కవర్ అయ్యేలాగా ఏదైనా స్కార్ఫ్ లాంటిది గుడ్డ కట్టుకోండి, లేదా మంకీ క్యాప్ వాడండి. నిద్ర లేచిన తర్వాత ఎక్కువసేపు గడపకుండా సాధ్యమైన తొందరగా స్నానం చేయండి. మీరు లేచిన వెంటనే కొంత ఎక్సర్సైజ్ చేసిన తర్వాత వామ్ వాటర్ తాగండి. కాలు కుర్చాలు తీర్చుకుని కొంచెంసేపు అటు ఇటు నడవండి. తర్వాత స్నానాన్ని ముగించండి. ఇది ఒక ఆరోగ్యకరమైన మంచి అలవాటు. స్నానం చేసిన తర్వాత మీ హెయిర్ని ప్రాపర్గా డ్రై చేయకండి. మీ తల చల్లగా ఉంటే, మీ జుట్టు వెచ్చగా ఉంటే అది మీ సైనస్ని ఎఫెక్ట్ చేస్తుంది. తొందరగా మీకు జలుబు, దగ్గు వచ్చే అవకాశం ఎక్కువ. సో మీ తల ఎప్పుడు పొడిగా ఉండేలా చూసుకోండి. కొంతమందికి చెమట చాలా ఎక్కువ పడుతుంది, దానివల్ల తల తడిగా అవుతుంది. అటువంటప్పుడు ఒక టవల్ తీసుకుని తల పొడిగా అయ్యేలా తుడుచుకోండి. ఈటింగ్ ఫ్రోజన్ ఫ్రూట్స్ అండ్ డ్రింకింగ్ కూల్ డ్రింక్స్ని అవాయిడ్ చేయండి. కూల్ డ్రింక్స్ డైరెక్ట్గా మీ నోటి నుండి మొదలై ఎలిమెంటరీ కెనాల్ను ప్రభావితం చేస్తుంది. తద్వారా కోల్డ్ అండ్ దగ్గు వస్తుంది. ఫ్రోజన్ ఫుడ్ అంటే లిటరలీ డెడ్ ఫుడ్. ఇది మన ఆరోగ్యానికి హార్మ్ఫుల్. మీరు ఏదైనా ఆహారం ఫ్రిడ్జ్లో పెడితే దాన్ని ఉపయోగించడానికి 1 అవర్ ముందు మీరు ఫ్రిడ్జ్ నుండి తీసి బయట ఉంచాలి. మలబద్ధకం అనేది చాలా సమస్యలకు ఒక ప్రధాన కారణం. అందులో ఒకటి కోల్డ్ అండ్ కఫ్. ఇది ఎవరికైతే ఉందో ఆ వ్యక్తి ఎలిమెంటరీ కెనాల్ శుభ్రం చేసుకోవాలి. అందుకు ఫ్రూట్స్, బొప్పాయి, అరటిపండు, మంచి కూరగాయలు, ఆకుకూరలు మన ఆహారంలో ప్రధాన పాత్రగా ఉండేలా చూసుకోవాలి. గుర్తుంచుకోండి, దగ్గు మరియు జలుబు అనేది మనకు తెలియకుండానే అత్యంత ఇరిటేట్ చేస్తాయి. సో అవి వచ్చే ముందే రాకుండా ఈ సింపుల్ అండ్ పవర్ఫుల్ రెమెడీస్తో దాన్ని తరిమి కొట్టండి. ముఖ్యంగా ప్రతి ఒక్కరూ అర్థం చేసుకోవాల్సింది ఏమిటంటే, జలుబు, దగ్గు అనేవి నెమ్మదిగా వస్తాయి. అవి క్రమక్రమంగా పెరగక ముందే మీరు ఈ సింపుల్ రెమెడీస్తో వాటి మీద అటాక్ చేయండి. లేకపోతే ఇది ఎక్కడికి దారి తీస్తుందంటే, మీరు శ్వాస తీసుకోవడంలో ఇబ్బంది పడవచ్చు, లేదా అది ఇన్ఫ్లుయెంజాలో మారవచ్చు. ఎప్పుడైతే మీకు కొద్దిగా ముక్కు కారడం కానీ, కళ్ళ నుండి నీరు రావడం కానీ అనిపించినా, లేదా లైట్గా ఫీవరిష్గా అనిపించినా, వెంటనే దాని మీద ఈ సింపుల్, ఈజీ హోమ్ రెమెడీస్తో మీరు యుద్ధం ప్రకటించాల్సిందే. రెమెడీ నెంబర్ 1, ఉప్పు నీటితో పుక్కిలించడం. ఉప్పు నీరు మ్యూకస్ను వదిలిస్తుంది. ఒక బాణంలో ఒక గ్లాస్ నీటిని తీసుకుని నెమ్మదిగా మరిగించండి. దానికి కొద్దిగా ఉప్పు కలిపి దానికి కొంచెం పసుపు యాడ్ చేయండి. తర్వాత పక్కకు పెట్టి కొంచెం సేపు చల్లార్చనిచ్చి అవి గోరువెచ్చగా అయిన తర్వాత గొంతులో పోసుకుని పుక్కిలించండి. ఈ వాటర్ ముక్కు నుండి గొంతులోకి శ్వాస స్వేచ్ఛగా జరగడానికి పనికొస్తుంది. ఇలా రోజుకి 3 లేదా 4 సార్లు చేయండి. ఇది చాలు మీకు మరింత రిలీఫ్ రావడానికి. రెమెడీ నెంబర్ 2, అల్లం రసం, తేనె మరియు పసుపు. ఒక చిన్న బౌల్లోకి 1 స్పూన్ హనీని తీసుకుని దానికి కొన్ని చుక్కల అల్లం రసం, కొంచెం పసుపు యాడ్ చేసి దాన్ని మిక్స్ చేసి తీసుకోండి. మీ గొంతులో నెమ్మదిగా సిప్ చేయండి. మీ గొంతు గరగర మరియు జలుబు, దగ్గు తగ్గడానికి ఒక అద్భుతం.
అది మంచి చికిత్స. తేనె గొంతులో సూతింగ్ ఎఫెక్ట్ని ఇస్తుంది. పసుపు మీ ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. ఈ కాంబినేషన్ కూడా జలుబు, గొంతు గరగర మరియు దగ్గుకు మంచి ఔషధం. రెమెడీ నెంబర్ 3, అల్లం, నల్ల మిరియాలు మరియు తులసి. వీటినన్నిటినీ కలిపి జలుబు మీద యుద్ధం చేయడానికి మీరు ఒక బ్రహ్మాస్త్రాన్ని తయారు చేయవచ్చు. ఇవన్నీ మన ఇంట్లో సాధారణంగా దొరికే అద్భుత ఔషధ గుణాలు కలిగినవి. వీటినన్నిటినీ ఒక బాణెల్లో వేసి దానికి 2-3 గ్లాసులు నీటిని కలిపి కొంత సమయం 10 నుండి 15 నిమిషాలు మరిగించండి. తర్వాత వడగట్టి తాగండి. అది కొంచెం వగరగా లేదా కారంగా అనిపిస్తే మరింత రుచి కోసం ఒక స్పూన్ హనీని చేర్చండి. ఈ పానీయాన్ని రోజుకి 2 సార్లు తాగండి చాలు. అల్లం మంచి రోగ నిరోధక శక్తిని కలిగి ఉంటుంది. ప్రతి ఒక్కరూ ఈ అల్లం రసాన్ని కనుక రోజు తీసుకుంటే జింజర్లో ఉండే జింజిరాల్ అనే పాలిఫెనాల్స్ వల్ల తర్వాత వచ్చే వాపుని నివారిస్తుంది. నల్ల మిరియాలు కూడా మంచి వ్యాధి నిరోధకాలుగా పనిచేస్తాయి. తులసి యాంటీబాడీస్ని ప్రొడ్యూస్ చేస్తాయి. జలుబు మరియు దగ్గు నుండి మిమ్మల్ని మీరు రక్షించుకోవడానికి ఈ కలయిక అద్భుతమైన కలయిక అని చెప్పవచ్చు. రెమెడీ నెంబర్ 4, బెల్లం, అల్లం పొడి అండ్ పసుపు. ఈ మూడింటితో లడ్డూలాగా చిన్న చిన్న ఉండలు చేసుకోండి. దీన్ని ఎలా చేయాలో ఇప్పుడు చూద్దాం. బెల్లాన్ని మెత్తగా కోరి దానికి అల్లం పొడి అండ్ పసుపు కొద్దిగా కలిపి చిన్న చిన్న ఉండలుగా చేయండి. మీకు కనుక సోర్ థ్రోట్ అంటే పొడి దగ్గు ఉంటే మీరు ఈ బాల్స్కి కొద్దిగా నెయ్యి కూడా చేర్చాలి. సో ఇప్పుడు మీరు లడ్డూని తీసుకుని నోట్లో వేసి నెమ్మదిగా చప్పరించండి. కొద్ది కొద్దిగా నమిలి మింగేయండి. ఇది పొడి దగ్గుకు మరియు జలుబుకి అద్భుతమైన ఔషధంగా పనిచేస్తుంది. ఎవరికైనా పొడి దగ్గు ఉంటే దానికి మందేం లేదు, ఇది ఒకటే అద్భుత పరిష్కారం. రెమెడీ నెంబర్ 5, గోరువెచ్చని నీటి ఉపయోగాలు. నీరు వ్యర్థ పదార్థాలను తొలగిస్తుంది. గోరువెచ్చని నీళ్లు మన శరీరంలోని టాక్సిన్స్ ని తొలగిస్తాయి. అంతేకాదు మన శరీరంలో చాలా భాగం వాటర్తో ముడిపడి ఉంటుంది. ప్రతి గంటకు ఒకసారి గోరువెచ్చని నీళ్ళు తీసుకుంటే మీకు మరే ఇతర మెడిసిన్ అవసరం లేదు. ఇప్పుడు చెప్పిన రెమెడీస్ అన్నీ కూడా చాలా అద్భుతంగా పనిచేస్తాయి. వీటిలో ఏదైనా మీకు అద్భుతంగానే పనిచేస్తుంది. ఇందులో మీరు చేయగలిగిన లేదా మీకు సూట్ అయ్యే విధానాలను మీరు అనుసరించవచ్చు. కానీ ఇది ఒకటే పరిష్కారం కాదు. ఇక్కడితోనే సమస్య ముగిసిపోలేదు. మీరు ఖచ్చితంగా పరిశోధించాలి లేదా ఆలోచించాలి. ఈ దగ్గు, జలుబు అనేవి ఎక్కడి నుంచి వచ్చాయి, ఎలా వచ్చాయి, ఎందుకు, ఏమిటి, ఎలా అని. ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ కదా. అందరూ ఆరోగ్యంగా ఉండాలి, అందులో మనం ఉండాలి. మీకు ఈ రెమెడీస్ నచ్చాయి, మీరు ఈజీగా చేసుకోగలుగుతారు. అవునా? మీకు నచ్చితే నచ్చాయని కామెంట్ బాక్స్లో ఒక కామెంట్ చేయండి. మీరు చేసే కామెంట్ మాకు మరింత ఉత్సాహాన్ని ఇచ్చి మేము మరిన్ని మీకు ఉపయోగపడే యూస్ఫుల్ కంటెంట్ చేయగలుగుతాం. ఈ వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి. అంతేకాదు ఈ ఛానల్ నుండి వచ్చే మరిన్ని యూజ్ఫుల్ అప్డేట్స్ మీరు ముందుగా తెలుసుకునేందుకు బెల్ ఐకాన్ ప్రెస్ చేయండి. ఈ వీడియోని మీ ఫ్రెండ్స్కి కూడా షేర్ చేసి వారిని కూడా ఆరోగ్యవంతులను చేయండి. దీంతో పాటు మీకు లైఫ్ లాంగ్ ఉపయోగపడే వెయిట్ లాస్ టెక్నిక్స్ గల ఈ బుక్ ఫ్రీ గిఫ్ట్గా కావాలంటే కామెంట్ సెక్షన్లో మీ మెయిల్ ఐడి ఎంటర్ చేయడం మర్చిపోకండి. ఛానల్ సబ్స్క్రైబ్ చేసి మెయిల్ ఐడి ఎంటర్ చేసిన ప్రతి ఒక్కరికి ఈ బుక్ మెయిల్ చేయబడుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.